އަހަރެންގެ ނަމަކީ އީސާ. އަހަންނަށް ވަރަށް ގިނަ މީހުން ކިޔާނެ ހަސަން ވެސް. ދެން ހަމަ ވެސް ބުނާހެން ދެން ރައްޓެހިފުޅު ވެސް ކިޔާނެ. ދެން އަހަރެންގެ ނަމަކީ އަބްދުﷲ އީސާފުޅު. އަހަންނަކީ އަސްލު ދިވެހިރާއްޖޭގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން މިއުޒިޝަނެއް. ދެން އެގޮތަށް ބުނަން ޖެހެނީ ލަވަ ކިޔާވެސް މީހެއް. މިއުޒިކްގެ ފަންނުގެ ތެރެއަށް ވަދެވުނީ މަދަރުސާ ދައުރުގަ މިއުޒިކް ކްލާސްއާ އެއްޗެހި އޮންނާނެ. ދެން މިއުޒިކް ތިއަރީއާ އެއްޗެހި ކިޔަވާ ދިނީމަ އެ އެއްޗެހި މި އިންސްޓްރޫމަންޓަކުން ކުޅޭ ހިތްވާލެއް ބޮޑުވި. އޭރުގަ ދެން އަބަދު ފެންނާނެ މި މިސް ޕިއާނޯ، ގްރޭންޑް ޕިއާނޯއެއް ކުޅެފަ. ދެން އަހަރުމެންނަށް ޖެހޭނެ ކޮޔާ ބައިތަކާ އެއްޗެހި އޮންނާނެ. ދެން އެހެން ހިތަށް އެރި އިންސްޓްރޫމަންޓެއް ކުޅެން. ދެން ބޭންޑުގަ ބިއުގަލް ކުޅެފަ ދެން ހިތަށް އެރި މި ގިޓާ އިންސްޓްރޫމަންޓެއް ކުޅޭނީ. އެއީ ދެން މިއުޒިކް ކުޅެން އަސްލު ބޭނުންވީ ބުނާހެން ޝައުގުވެރިކަން އާ ހިސާބުން. ދެން އީސަ ހިތަށް އެރި އަސްލު ޒަމާންތަކަކަށް ދެމިގެން ގޮއްސަ ހުރި ވަރަށް އެއްޒާތެއްގެ ލިރިކްސްތަކެއް. ހަމަ ގިނައިން ހުންނަނީ ލޯބީގެ ލަވަތަކެއްގަ. ދެން މީ ކޮންމެސް މީހަކަށް ވަރަށް ބޮޑަށް ތައުރީފްކޮށް ހުޝާމަތު ކުރުމާ ދެން މިކަހަލަ އެއްޗެހި ހުންނަ. ދެން އަޅުގަނޑު ހިތަށް އެރި މީގަ އެބަ ބަދަލުވާން ޖެހޭ. ދެން ކޮންމެސް ވަރަކަށް މިހެން ދީނީ އެއްޗެސް ބައިލިއިރުގަ އޮންނަނީ އަސްލު ޅެން ހަދަން ޖެހޭނީ ތެދު ބަހުން ބުނާ އެއްޗިއްސާ ރަނގަޅު އެއްޗެއްސޭ. އެހެން ބުނެފަ ހުރި އެއްޗެހި ފެނުނީމަ ހިތަށް އެރި އަސްލު މިކަހަލަ އެއްޗެއް ހަދަންވީ. ދެން ބަހަވީ ގޮތުން ބެލީ، އާންމުކޮށް މީހުން ބޭނުން ނުކުރާ ބަސްތައް ގިނަ ކުރެވޭތޯ. މިސާލަކަށް އޭރުގަ މީހުން ކިޔާ ކަލާޔާ، މިތުރާޔާ، މިކަހަލަ ބަސްތައް ހަމަ ނުލާ. އެހެން ބަސްތަކަކުން އެއްޗިހި މި ސަބްސްޓިޓިއުޓް ކޮށްގެން ބޭނުން ކުރާ ގޮތަށް ހެދީ. ދެން ބޮޑަށް ވަރަށް އަބަދު ސަމާލުކަން ދޭން ބޯދާ ބަސްތަކާ މި އެވޭލާ ޒަމާނުގެ ގޮތުން ވާރުތަވެފަ ހުރި ބަހެއް ވެއްޖެ. އެ ދެން ކުރީގަ މި ދުވަސްގަނޑެއް އެއްކަލަ މިހެން ވަރަށް ގިނަ ފޮތް ކިޔާ އުޅެން ޖެހުނު. އެހެންވީމަ އޭރުގަ އެހެން އެއްޗެއް ނެތި މި ވަރަށް ދުވަހު ރަދީފްގެ، އަނެއް ކުޑަ ރަދީފް އަކުރުތަކާ އެއްކޮށް ހުންނަ ފޮތް ބައި، ހާގެ ފޮތާ، ނޫނު ފޮތާ އެގޮތަށް އިންނަ ފޮތް. ދެން އެ ފޮތް އަތުގަ އޮވެގެން ހަމަ ގާތްގަނޑަކަށް މުޅި ރަދީފް ކަހަލަ ގޮތަކަށް ހިތުދަސްކޮށްލެވުނު. އެހެންވީމަ އެބަ އެނގޭ އޭރުގަ މި ބޭނުން ކުރަނީ ބޯދާ ބަހެއްކަމާ، މި ބޯދާ ބަސް އަނެކައްޗަކީ މި ފުވައްމުލަކު ހިސާބު ބޭނުން ކުރާ ބަހެއްކަމާ، އެގޮތަށް ހަމަ އެ ކޮންމެ ބަހެއް އައިމަ އެ ކޮން ހިސާބެއްކަމާ އެއްޗެހި އެނގޭ އޭރުގަ ވަރަށް ބޮޑަށް. އެހެންވީމަ އެއްޗެހި އަސްލުގަ އެނގުނީ. ދެން މި އޮޑިދޯނި ފަހަރާ ދިވެހި މަސައްކަތްތެރިންގެ މަސައްކަތްތަކާ ދިވެހިން ވަޒަން ކުރަން ބަރުދަނާ، ދިގުމިނާ، އަދަދުތައް ކިޔާ އެއްޗިއްސާ މިކަހަލަ އެއްޗިއްސި ވެސް ހަމަ ދިވެހި ބަހުން ހުރީތީވެ، ސަމުގާގެ ދަނޑިތަކާ އެއްޗިހި ހުރީތީވެ އެއްޗިހި ހަމަ ބޭނުން ކުރި. ދެން ލަވަ ހެދުމުގަ ހަމަ ބޭނުން، އަބަދުވެސް ހިތަށް އެރި އެ ބަޔަކަށް ހަމަ މި ބަސްތަކާ އެއްޗިހި އަންގަ ދިނުމުގެ މަގްސަދުގައޭ މި ލަވަ ހަދަނީ. ބައެއް ލަވަލަވަ ހުންނާ އެހެން ވެސް ހަދާފަ. އަދި ސްކޫލް ކުދިންނަށް ވެސް ހަމަ ވިސްނާފަ. އެކަލަ އެކުދިންނަށް އެނގެންވޭ މިހާރު މި މެޝަމަންޓްސް އަޅުގަނޑުމެން އިނގިރޭސިން ކިޔާ ޕައުންޑާ، އައުންސާ، މި ހުރިހާ އެއްޗަކަށް ބޮޑަށް ދިވެހިން ވެސް ބަސް ހެދިފަ އެއްޗިހި ނޭނގޭތީ އެކަލަ ކުދިންނަށް ދިވެހި ބަހުން ވިސްނަން ނޭނގިފަ މި ތިބެނީ އަސްލު. އެންމެ ފުރަތަމަ ލިޔުނު ލަވަޔަކީ މި ފިނި ފިނި ރޯޅިޔާ ކިޔާފަ، ދިވެހިރާއްޖޭގެ މި ގޮނޑުދޮށްތަކާ ރީތިކަމަށް ކިޔާފަ އިން ލަވައެއް. އެންމެ ފަހުން ދެން އަނެއްހެން މި ލަވައެއް ހަދަން މި މީސްމީހުންނަށް ރަށްރަށުގަ މީސްމީހުން ބުނީމަ ހަމަ މީހުން ބުނާ ލަވަލަވަ ހަދަން. ދެން އެހެން ނަމަވެސް މި އީސަ މިއުޒިކާ އެއްކޮށް ހަދާފަ އިން ލަވަޔަކަށް އެންމެ ފަހުން ހެދި ލަވަޔަކީ މީކާއިލް. މީކާއިލް ކިޔާ ލަވައެއް. އެ ހަނދާނުގަ ކުޅުނީ. އޭ ދޮންދޫންޏާ ފަންވަތެއް ހެލިލުމުން ރާޅުގަ ރާގު ގޮވާން. މި ވަރަށް ހަނދާން ހުރޭ ސްކޫލްގަ އޭރުގަ މި އެ ދެން ކުޑަކޮށް މަޖާ ކަމަކާ ދިމާވެގެން ސްކޫލް އިރުގަ ލައިވް ޕަރފޯމެންސަކަށް އެއީ މި ހެލްތް ޝޯ އެ ހަނދާން ވަނީ ރަނގަޅު. އެއީ 89 ހިސާބުގަ. ދެން މި އޭރުގަ ވަރަށް ފެޝަން އެއްޗެއް މި ޑަބަލް ބޯ ފައިވާން. ދެން އިސޭ ހިތަށް އެރި މި ޝޯއަށް އަރާނެ އޭތި ވައްޓާނެ. ޑަބަލް ބޯ ފައިވާނަކަށް އަރާން އެރި. ދެން މި ސްޕެނިޝް ހާޓް ކިޔާ ލަވައެއް ކުޅުނީ. ދެން އޭތި ވަރަށް މި ވަރަށް އީކޮލައިޒްކޮށް އިންނަ ވަރަށް ކްލީން އަޑަކުން އިންނަ ގިޓާއެއް އިންނާނެ. ދެން ޔުނިޓް ކިޓުގަ އަޅުގަނޑު ފިތާލަން ވެގެން އެކެ ޑަބަލް ބޯ ފައިވާން ބޯކޮށް މިގޮތަކީ ހެވީ މެޓަލް ޕްލަގިންއާ އެއްކޮށް ފިތާލެވުނު. ސޯ އެއްކަލަ މި ސްޕެނިޝް ހާޓްގެ ޕީސްގަނޑު ކުޅެން ޖެހުނީ ވަރަށް ހެވީ އެގޮތަށް. އެ ދޭ ވެސް ކްލީން ޓޯނަކުން ނުދޭ. އެ ރަނގަޅު ކޮށްލާހާ އެހާ އެވަރަކަށް މިއުޒިކް ތެރެ އެހާ ޕްރޮފެޝަނަލް ނުވާނެ. ދެން ވަރަށް ހާސްވެގެން އުޅުނު. އެ ވަރަށް ހަނދާން. ދެން އަނެއް ވަރަށް އެންމެ އުފާވެރިކޮށް މިހާރު ތަނަށް އަޅުގަނޑު ހަމަ މި އެ ހަނދާނު ޝޯގަ އެކުދިންނާ އެއްކޮށް އެންމެ ރަނގަޅަށް ކުޅެވުނު. އަޅުގަނޑު ފެންނަ އެއްކަލަ މި ބަގީޗާއެއްގަ ކުދި ކުދި ގަސްތަކެއް ހެދިފަ ބޮޑުބައި ހިކިފަ ހުރި ގަހެއް ގޮތަށް އަސްލު ސިފަވަނީ. އެބަހުރި ރޯ ފަތްތައް ވެސް، އެބަހުރި މާމެލާމެލި ވެސް. އެކަމަކު އެ ގަހުގަ ހިކިބައި ވަރަށް ގިނަ. އަދި އެކަމަކު އޭތި މަރެއް ނުވެ އަދި އޭތި އާރޯކަން ލިބޭނެ ފުރުސަތު ވެސް އެބައޮތް. އެ އުފާވެރިކަމެއް ވެސް އެބައޮތް. އެއް ނުވެ ދެން ހީވަނީ މި ލަވަކިޔުމުގެ އިތުރުން ދެން ޅެންވެރިކަން ނޫނީ ލިޔުންގެ ކަންތައް އަޅުގަނޑު ކުރަން. އެއީ ތާރީހު އެއްޗެއް އަދި ހާއްސަކޮށް. ދެން އެއީ އަދި މީހުންނަށް ނޭނގޭނެ ކަމެއް ކަންނޭނގެ އެއްޗެއް ވަރަށް މަދު ބައެއް ރަށްރަށު ކައުންސިލްތަކަށް އެހެން ދީދީފަ ހުންނާނެ. އެހެން ނޫނީ ވަރަށް މަދުން ހުންނާނެ. ޕަބްލިޝެއް ނުކުރެވޭ. މިއަދުގެ ޒުވާން މިއުޒިޝަނުން މިއަދުގެ ހުރިހާ ކުދިން ވެސް ބޭނުންވަނީ ރީތި އެއްޗެއް އަޑުއަހަން. ރީތި މިއުޒިކެއް ނޫން ވެއްޖެއްޔާ އަޑުއަހާކަށް ބޭނުން ވެސް ވޭ. ދެން އެ ކުދިން ލައިކްވާ ޖޮންރާތަކަށް އެއްޗިހި ކުޅެވިފަ ވެސް ހުންނަން ޖެހޭ. އެ ފެންވަރުގަ ގިޓާ ކުޅޭ މީހަކަށް އެ ފެންވަރުގަ އެ ޕަރފޯމް ކުރެވެން ޖެހޭ. ކީބޯޑު ވެސް ހަމަ އެ ފެންވަރުގަ ކުޅެވެން ޖެހޭ. ދެން މިއަދު އަޅުމެން މުޅި ދުނިޔެ މިއޮތީ އެއްކަލަ ޑިޖިޓަލް ގޮތަށް ވިސްނަން ވެފަ. އޭއައި އަޅުގަނޑު އަބަދުވެސް ބުނާ އޭއައި ވެސް އެހާ ބޮޑަށް ތަރައްގީވީމަ، މިއަދު އެހެރީ ހުރިހާ އެއްޗެއް އައިޑިއާސްއާ ޕަރފެކްޝަން ފެންނަ ކޮންމެ އެއްޗަކުން ދައްކަދޭ. އެހެމަ މިއަދުގެ ކުދިން އެ ކްރިއޭޓިވިޓީ ބޭނުން ކުރާށޭ މިއަދު މި ކޮށްފަ އެކުދިން އެ އޭއައި އެ ކުޅޭ ފެންވަރަށް ކުޅެން އެ މަސައްކަތް ކުރާނެ ކުދިންތަކެކޭ އުފަންވާންވީ. ގިޓާ ކުޅެން ވެއްޖިއްޔާ he or she has to play ހަމަ އެ ވަރަށް ރަނގަޅަށް ހަމަ އިނގޭތަ ހަމަ އެވްރީޑޭ 6 އަވަރސް އެ ބުނާހެން. އެގޮތަށް މަސައްކަތް ކުރާ މިއުޒިޝަންތަކެއް އުފެދެން ވެއްޖެ އަސްލު މި ރާއްޖޭ. މި ސެކްސަފޯނާ މި ދެން މި ބުނި ހަމަ އެއްކަލަ ސިފައިންގެ ބޭންޑެއްގަ މި ބްރާސް ސެކްޝަންތަކަށް ދަންދެން އިންސްޓްރުމަންޓާ މިއުޒިކަށް އެބަ ޖެހޭ ކުދިން އަންނަ. އެހެމަ އެނގޭ ދެން ޖެންޒީ ކުދިން ވަރަށް ފެންނާނެ އެއްޗިއްޗި އަޅާވެސް އަޑުއަހަން ލަވަ އަޑުއަހަން. So they want to listen to beautiful songs. އެކަމް އަޅުމެންނަށް ބިއުޓިފުލް ސޯންގްސް އެ ރަނގަޅު ކޮލިޓީ އެއްޗިހި ނޫފެއްދޭނެ. ސޯ އެކަމޭ ކުރަންވީ. އެންމެންވެސް ވަރަށް ޕްރޮޑަކްޓިވް ބަޔަކަށް ވާންވީ. އޮފްކޯސް މިހާރު މިސާލަކަށް މި ފަސީގެ ދަރިފުޅު ވެސް ވަރަށް އެ އަޅުމެން ބުނަމު އުޅޭ ސްކިލް ޑިވެލޮޕް ކުރާނެ އެކަ ހަމަ އެ އަންނަނީތޯ އެ ރިފްތަކާ އެއްޗިހި ކުޅެވޭ އެ ވައްޓަފާޅިއާ ހަމަޔަށް ރީޗްވާން އެ ކުރަންޖެހޭ މަސައްކަތް ކުރާށޭ. އެކަލަ އޭއައި އޭތި ބޭނުންކޮށްފަ އަޅުމެން ކަންނެއް ނުވާށޭ. އެ އައިޑިއާ އެއްކޮށް ކުޅޭށޭ. އެ ނޫކަނޑާ ފަޅިމެދުން ފެންނަ މަންޒަރުތަކުން ހުދު